ก็สวดตวยเปิ้น อันนี้ญาติโยมอยู่บ้านก็ทำได้นะ ตลอดพรรษานะ ทำได้ด้วยตนเองนะ ศรัทธาญาติโยมก็เหมือนเฮาสร้างก๋ำลังใจ๋ของตั๋วเองขึ้นมา ศรัทธาก็ปฏิบัติต๋ามหน้าตี้ของเฮา หมู่เฮาจาวพุทธได้ทำหน้าตี้ ก่อนตี้จะได้ลาจากกั๋นไปช่วงนี้ แล้วกำเดียวจะเข้ารายก๋านแหมช่วงเวลาตี 5 ก็ฝากเจิญจวนญาติโยมไว้ล่วงหน้าเนาะ รายก๋านวันนี้วันติ๊ดตาง 104.5 ก็ตี 5 ไปก็จะเป๋นรายก๋านปกติของสถานีเปิ้น บางสถานีก็ยังอยู่ตวยกั๋นต่อไปแถม จ๋นเถิงปู๊นอะ 6 โมง 7 โมงนะ ก็ฝากย้ำเจิญจวนญาติโยม วันตี้ 12 12 กรกฎานี่ ไปตานเตียนตวยกั๋นตี้วัดฝายหิน วัดฝายหินนี่อยู่ตี้ไหนตังใด หลายท่านไปบ่จ้าง มีตังใด บางท่านว่าวัดเสาหินนี่วะ เปิ้นว่าวัดฝายหินนี่เนาะ เสาหินนี่ปู๊น มีเมืองฝาง มีละปูนไผกะ เสาหินน่ะ มีลอ ศรัทธาเสาหินเปิ้นก็ฟังนี่ลอ อันนั้นฝายหินเนาะ วัดฝายหิน บ่ใจ้วัดเสาหินนะ วัดฝายหิน วันตี้ 12 ก็ถ้าลกสายใต้มาก็ไปตางคันคอง คันคองแล้วก็เลี้ยวซ้ายตี้กาดต้นพะยอมก็ตั้งซื่อไปเลย จะง่ายดีตั้งซื่อ ถ้าลุกตางดอยสะเก็ดมา เฮาก็เอาถนนเส้นโฮงยาสวนดอกนั่นกะ เส้นโฮงยาสวนดอกอะนะ ประตู๋สวนดอกก็ตั้งซื่อเลย ตั้งซื่อก็ก๋ายหน้าโฮงยาสวนดอก หน้าวัดสวนดอกก็ตั้งซื่อเข้าไปติ๊กๆ ตรงเข้าไปนะ ผ่านกาดต้นพะยอมก็ตรงไปแถมอีกอะ ตังหลัง มช. ถ้าไปตังหน้าปู๊นได้ ตังหน้าปู๊นจะขึ้นดอยสุเทพไปแล้วกะ เฮาต้องไปตังหลังเพ ประตู๋หลังเพ ตังคณะเกษตรเพ นะ แล้วก็ตั้งซื่อเข้าไป ปะตังแยกก็เลี้ยวขวา ก็เข้าวัดฝายหินแล้วเนาะ ท่านผู้ฟังญาติโยม อันนี้สำหรับคนตี้บ่เกยไป หรือว่าจะบอกเส้นทางหื้อคนขับรถก็ดี แต่บางท่านตี้อยู่ในเวียงนี่ก็ง่ายเนาะ ในเวียงก็ เฮาก็ง่าย โบกรถ เอารถแดงไปส่งง่ายดี ถ้าอยู่ในเวียงเฮา ถ้าเฮาปอจะสะดวก โบกรถโดยสารได้ ก็เพราะว่ารถโดยสารก็วนเนาะ ใจ๊ระบบวนเอาเนาะ ญาติโยมบางทีก็ขึ้นไป ไปเจ๊าหน่อยก็ได้จอดดีหน่อย ตี้จอดรถก็คับแคบปอสมควรเหมือนกั๋น ถ้าหมู่เฮาไปหลาย มันคงจะมีตี้จอดตี้หยังก็มีอยู่ วนเวียนไปเต๋มหมู่นั้นน่ะ ตี้จอด โอ้ ตังหน้า ตังข้างวิหาร ตังปู๊นก็กว้างอยู่ ปอได้นะ ก็เจิญวันตี้ 12 ตานเตียน แล้วก็ตานเสาวิทยุ ไปถวายเพลครูบาอาจ๋ารย์ ศรัทธาญาติโยมก็กิ๋นข้าวน้ำข้าวตอนร่วมกั๋นเนาะ อันนี้ฝากจวนญาติโยมไว้ก่อน เอ้า ผ่อเวลาแล้วคงจะต้องได้ลากั๋นแล้วเนาะ ญาติโยมเนาะ ลาท่านผู้ฟังไว้เต้าอี้ก่อน บ่ได้เปิดสายเตื้อนะ ถ้าเปิดสายก็จะต่อเนื่องหาเหมาะเนาะ ก็ขอลาศรัทธาพักเต้าอี้ก่อน ก็เดี๋ยวก้อยไปปะกั๋นนะ ถ้าว่าสถานีเปิ้นยังบ่ตัดเตื้อก็ไปปะกั๋นช่วงตี้สองปู๊นแถมกำเนาะ ขอพักขอลาไว้